ยะถาวาริวหาปูราปริปูเรนติสาคารัง เอวะเมวะอิโตทินนังเปตานังอุปกัปปติ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ ครับ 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 ขอสวัสดีพ่อแม่พี่น้องชาวบ้านสวนฤๅษีทั้งสองหมู่ สำหรับในช่วงยามมื้อเช้าของวันอังคาร ขออนุญาต ของวันพุธที่ 12 สิงหาคม พ.ศ. 2569 สำหรับเช้ามื้อนี้ผมก็ขออนุญาตประชาสัมพันธ์ แจ้งข่าวๆ ให้กับพี่น้องทั้งสองหมู่ได้รับฟังรับทราบนะครับเนาะ อันก็คือแรกๆ ผมได้รับหนังสือจากเจ้าอาวาสวัดจอมแจ้งนะครับ นั่นก็คืองานลงอุโบสถสัญจรครับ งานบุญทอดเทียนนะครับเนาะ ก็คือมื้ออื่นทางวัดจอมแจ้งเพิ่นได้รับอนุมัติจากพระเดชพระคุณหลวงพ่อวิมลคุณากร เจ้าคณะอำเภอนะครับเนาะ ให้จัดงานอุโบสถสัญจรและงานบุญทอดเทียนขึ้นในวันที่ 13 เดือนสิงหาคม 2569 มันก็เลยมีพิธีการบอกบุญให้พี่น้องบ้านทุ่งแป้งเฮานะครับเนาะ แล้วก็เช้านี้ก็เลยขออนุญาตตั้งต้นเพื่อไปร่วมบุญกับพี่น้องวัดจอมแจ้งนะครับเนาะ อีกอย่างหนึ่งก็คือพี่น้องท่านใดอยากเฮ็ดโรงทานนะครับ เฮ็ดโรงทานกัน สามารถเดินทางไปเฮ็ดโรงทานได้ หรือว่าพี่น้องท่านใดอยากเดินทางไปร่วมบุญก็คือมื้ออื่นนะครับ เริ่มมื้ออื่น งานบุญทอดเทียนและลงอุโบสถสัญจรวัดจอมแจ้ง บ้านโนนสะอาดนะครับเนาะ ก็คือเราจะเดินทางไปร่วมบุญกับพี่น้องก็คือมื้ออื่น แต่เช้านี้จะขออนุญาตตั้งต้นนะครับเนาะ เพื่อไปร่วมบุญกับพี่น้องวัดจอมแจ้ง บ้านโนนสะอาดนะครับเนาะ สำหรับข่าวๆ เรื่องต่อไปก็คือเกี่ยวกับไอ้งานลงอุโบสถบ้านเฮานะครับ ก็คือวันที่ 28 สิงหาคมนะครับ วัดพวกเฮาก็ได้รับอนุญาตจากพระเดชพระคุณหลวงพ่อ เพิ่นไปนอนโรงพยาบาลอีกแล้วบ่ พระครูวิมลคุณากร ให้จัดงานอุโบสถสัญจรก็คือวัดป่าของเฮาตรงกับวันที่ 28 นะครับ น่าจะเป็นวันศุกร์นะครับ วันศุกร์ที่ 28 สิงหาคม 2569 ผมก็ขอความร่วมมือ ขอแจ้งจากพี่น้องไป ในการแต่งงานด้วยกันนะครับเนาะ แต่เพื่องานทุกงานจะทำได้ก็ต้องอาศัยความร่วมมือจากพี่น้องบ้านเฮา ก็ตามมติที่เฮาพูดกันก็คือ ขอรับบริจาคคือข้าวหม้อแกงหม้อเพื่อไปสมทบเลี้ยงเพลพระสงฆ์นะครับ ประมาณ 200 กว่ารูปนะครับ แล้วก็คือวันที่ 28 อย่างหนึ่งก็คือจะมีงานบุญทอดเทียนนำนะครับ ก็คือวันที่ 28 เฮารับบริจาคไว้น้ำดื่ม ข้าวสารอาหารแห้งนะครับ ทุกอย่างนะครับเนาะ พี่น้องอันนี้จะรวมบุญ เราไปทางไหนจะเฮ็ดโรงทาน แก่ความประสงค์มานะครับ ตอนนี้ก็มีโรงทานที่เป็นเอกสมทบก็คือ คุณโยธิน และคุณคำพันธ์ และคุณพิสมัยนะครับเนาะ เฮ็ดโรงทานขนมจีนมาตามที่เพิ่นแจ้งมา ถ้าพี่น้องอยากเฮ็ดบุญโรงทานหรือว่าอยากสมทบโครงการ เฮาก็แจ้งความประสงค์มาได้นะครับเนาะ สำหรับข่าวๆ เช้ามื้อนี้ก็มีเรื่องมาประชาสัมพันธ์ เรื่องแรกก็คือเช้านี้ขออนุญาตตั้งต้นเพื่อไปร่วมบุญกับพี่น้องบ้านโนนสะอาด คือวัดจอมแจ้ง ก็คือมื้ออื่นนะครับ มื้ออื่นเพิ่นจะเฮ็ดงานบุญทอดเทียน แล้วก็ลงอุโบสถสัญจรนำ เพิ่นก็มีกิจกรรมมาบุญมายังพี่น้องบ้านปูแฝดเฮา เพื่อไปร่วมบุญ แล้วก็ผมก็เลยจะขออนุญาตตั้งต้นเพื่อไปร่วมบุญกับเพิ่นนะครับเนาะ เรื่องที่สองก็คือเจ้างานลงอุโบสถสัญจรในบ้านปูแฝดเฮา ก็คือวัดป่าห้วยบง ในวันที่ 28 สิงหาคมที่จะถึงนี้นะครับ เราจะได้ขอความร่วมมือกับพี่น้องบ้านเฮาร่วมด้วยช่วยกันนะครับเนาะ ก็คือรับบริจาคข้าวหม้อแกงหม้อ น้ำดื่ม ข้าวสารอาหารแห้งต่างๆ นะครับเนาะ ก็คือว่าเพื่อ อนุโมทนาสาธุ พระคุณเจ้านะครับ เช้านี้ บ้าน 200 กว่ารูป อย่างหนึ่งก็คือเราอยากไปรับแขกที่จะมาร่วมงานให้กับบุญทอดเทียนนำนะครับเนาะ แล้วก็ขอความร่วมมือพี่น้องบ้านเฮาทุกหลังคาเรือนนะครับ สำหรับเช้าวันนี้ก็ขออนุญาตยุติการประชาสัมพันธ์ไว้แต่เพียงเท่านี้ สวัสดีครับ ค่ะ เช้านี้นะคะ เช้าวันแม่นะคะ วันนี้ค่ะ ก็ ค่ะ วันนี้ก็ถือเป็นวันดีอีกวันหนึ่งนะคะ วันพุธเช้าวันแม่นะคะ ดิก็ขออวยพรนะคะ ให้คุณแม่ทุกๆ คนนะคะ สุขภาพแข็งแรง มีความสุขมากๆ นะคะ คิดสิ่งใดขอให้สมความมุ่งมาดปรารถนานะคะ ค่ะ เราก็แสดงความรักนะคะ ให้แม่นะคะ ส่วนนี้ก็จะเป็นวันพิเศษนะคะ วันนี้ แต่ว่าก็แสดงความรักทุกวันนะคะ ก็ขอให้คุณแม่ทุกท่านทุกคนสุขภาพแข็งแรง มีความสุขมากๆ นะคะ คิดสิ่งใดขอให้สมความมุ่งมาดปรารถนา สาธุ สาธุค่ะ สุขภาพแข็งแรง